뭉치야! 안녕하세요 돌아다니면서 강아지 사진을 좀 찍고 있거든요 너무 귀여워서 혹시 강아지 한 번 사진 좀 찍어도 괜찮을까요? 이름이 어떻게 돼요? 뭉치요 뭉치요? 아 이거 묻힌 게 더 귀여운데요 근데 눈이 너무 예쁘다 뭉치야 안녕 뭉치야 안녕 아싸 무섭구나 겁이 많네 근데 꼬리는 계속 흔드네요 좋긴 좋은데 겁이 많구나 뭉치야 너도 카메라가 궁금하구나 뭉치야 혓바닥 내밀 때가 너무 귀여운데요